우리 염소들이 해가 질 나라니까 전부 이제 이쪽이 나와서 풀 뜯느라고 정신이 없어요. 이거 좀 봐요. 해가 질 무렵쯤 되면 이들이 경쟁을 하듯이 풀을 먹어요. 아이고, 풀이 그렇게 맛있나? 우리 염소들 풀 먹는 거좀 봐. 엄청 맛있나 봐요. 칡런 꿀을 좋아해요, 이렇게. 칡런 꿀도 좋아하고. 이것들 좀 봐. 이놈은 또 나하고 이제, 이거 순놈인가 봐요. 순놈이라고, 나한테 와서 뿔로 들이밀 거예요. 순놈이라고 자기 앞놈 지키겠다고 이렇게. 새끼 때 내가 탯줄 딱 잘라줬는데, 이 커가지고는 이제, 저건 새끼예요, 새끼. 아이고, 나한테 또 왔어, 얘는. 친근하게, 아주 친근하게 내 앞치마를 물고 그래요, 얘는. 아이고, 이놈들 좀 봐요. 우리 염소들이, 저놈은 젖이 애미구나. 이놈은 새끼가 많이 컸어요. 한 3개월 넘었어. 얘가 제일 새끼 때내 와서 발을 갖다 내 무릎 위에 올리고, 좋아요, 이봐. 아는 체예요. 내 앞치마를 물고 그래요, 얘는. 고양이인지, 강아지인지, 나를 올려다 본거 봐. 아, 이리 봐. 앞치마를 물고 아주 아는 체, 신용해요. 이 고양이도 그렇고, 염소도 그렇고, 사람처럼 와서, 아, 강아지 같아요. 이제 저리 해가 질 나라니까 이제 얘들이 부지런히 이제 밤을 지내려면 배를 든든히 채워야 되니까 부지런히 풀을 아주 용감하게 뜯어먹고 있네요. 엄청 열심히 뜯어먹고 있어요. 이 새끼는 뭐 어쩐다고 나한테 왔나? 풀 뜯다가. 아, 풀을 뜯어먹는 우리 염소 풍경이었어요. 아주 주인을 쳐다도 보도 안 해요. 이놈만 그래도 애정을 생각해서 왔네. 새끼들. 염소들이 나무밭에 이러면은 아이고 이거 세상에 염소 풀 뜯는 데가 사방이 호박이 줄레줄레 있죠. 그러지 마. 놀랬나 봐요, 내가. 호박이 세상에, 사방에 호박이 줄레줄레 있어요. 여기도 있고. 사방에 호박을 심어 놓으니까, 호박이 줄레줄레 있고, 아까 얼마 전에는 큰 호박을 봤는데, 어디가 숨어 있던데. 호박이 큰걸 봤어요. 이놈이, 나를 공격자로 보고, 아이고, 연소떼들이 자기 집을 향해서 가네요. 자기 집으로 가요, 지금. 아, 풍경 아름답죠?